เมื่อไหร่เมื่อไหร่ด่าเล่ด่าเล่เชียงตีเลยไหมเชียงตีเลยมานั่นอ๋อตัวตัวชูแล้วตัวตัวตัวชี้แล้วชี้เนาะไม่ถึงหน้าตัวป้องเลยพี่ตัวหัวมันเพี้ยบุ๋งเนาะเออมันเลยเต็มหม้อเต็มหม้อตีเลยเต็มหม้อตีเลยยังชูแล้วตีละเอาด้านนี้เลยรู้สึกว่าชอบตามาสุดเลยยังเลยไปลูกเชียงดีเยอะกะเยอะเต็มหม้อเยอะนุ่งอ่ะมันเลยไม่ไปเลยแค่สาวก็หน่อยเนาะเต็มหม้อเยอะเลยเต็มหม้อเยอะกะเราคุยมาหัวลิเต็มหม้อตีลีลาจีเนี่ยเต็มหม้อตีลีกูรอเต็มมือชีรอเปล่าโอ้มาพี่กับมังกรันขยันตีขยันตีลีมาขยันตีลีขยันตีลีดีฉันเนี่ยมันไม่ได้ปากกองเงินเลยแต่ก็จีเนาพูดอาจารย์มาลาเจ้าเดียวขยันตีลีดีขยันตีลีดีกูเอ๋ฉันน่ามาบ่เนาะไอ้น่าพูดฉันมาบ่เนาะขยันตีลีดีโอ้มาได้ตลอดไม่แค่นี้อ่ะจีจีก็จีเนาะตัวอ๋อแต่เนี่ยบ่เนาะเป็นเนี่ยหมอบ่พี่เอ็งมาไม่เลยไปพักเอาอีเลยไหมอ่ะป้าจีล่ะเจ้าด่าจีเลยไอ้นาพูดไปพี่บอกมังกราอธิการเดียวว่ามังกราตีป่ะมังกราตีอยู่เลยพี่ไม่เลยไม่ห่วยป้าจีล่ะเจ้าด่าอาจารย์นาพูดมาอะไรอ่ะจะได้ทำท่าไอ้มังกราปีมังกราตีอยู่เลยไอ้มาตุ้มยาละก็ใส่ท่าเลยตุ้มยาละก็เชนเนี่ยมาใส่ท่าเลยมังกราตีอยู่ลาพี่บอกอารมณ์ว่าจีแบบป่าวอยู่เนี่ยแหละลงหมดอ่ะเราลาพี่รอไม่เปียกไม่สูนเนี่ยตะคายโคตะโคเจตะโคเจเนี่ยซ้าเจ๋งกว่าจ้วยแม่เนาะอ้ายเลยมาน้องเนี่ยน้องเป็ดอ่ะเนาะตะเนี้ยกับพญาสนอกระปูสูบพี่รอมังกราตีพญาสนอกระปูสูบพี่รอหัวเลิกท่าได้องค์สาวฮะไม้ฉุบไม้ฉุบไอ้นาเพื่อนซื้อใส่เตะเลยเฮ้าเตะมะม่าเอ๋มาตะเนี้ยตะเนี้ยใส่ท่าได้อติโหเลยหัวมากระซวยยัดดีละคู่ใจเนี่ยตะเนี้ยฉันเนี่ยมังกราตีแบบคู่คู่มาหนูมาน้องอยู่เป็ดใส่ตู่ตะคายมังกราตีอ่ะดิมาဒီမှာအများကြီးပဲတီးနေတာလားတီးနေဟိုမာရီရောဒီတပ်ပင်ကြီးကညှို့တော့ညှို့နေဒါဘာမှမကြသေးဘူးမြို့ဒီအသီးဆိုရင်ဒီမှာဖွာတော့ပွားခြင်းနေဆော့တော့ကပ်ဘလိုဝဲဟာသူများတွေကစိုက်ထားတာလीသူများတွေကဟိုဘာလဲဖះဆော့တော့ကပ်မဲအဲ့လိုမျိုးဟိုဖြစ်ဖို့တော့ကိုအလုံးအကြီးကိုခိုးသွားတာလေနဲတာမဟုတ်ဘူးမနှောပြတ်တယ်နော်အဲ့ဒါလိုချင်လို့ရှိရင်လေဝဲဟိုဖြစ်မယ်နော်ဒီမှာအများကြီးပဲဒီမှာဓာတ်သလိုတီးလဲတအားစားတာဓာတ်သလိုပေးဆိုလीဓာတ်သလိုဟင်းညို့ชาตาวุโสดีอ่ะไปคู้เลยดัดตะลงยัดดิไอ้หลอบ่เนาะอันเนี่ยมออ่ะลามานาคุ้ยมานาคุ้ยมานี่นาคุ้ยมาลาตัดเสร็จป่ะหัวนี้เนี่ยนี่ขึ้นมาสมมุติกระมูดยัดดิရှိတယ်ခုနပါလဲดัดตะลงยัดดิဆိုดัดตะลงดีဆိုไอ้มาลาได้ตัวจังมาလीไอ้ไอ้เตยดิก็ว่าเป้อ่ะမနိုင်တော့မနိုင်မျိုးကောင်းတယ်နောက်ကဒါမှအများကြီးမရှိတော့မြေရလीအနောက်မှာမြေရအများကြီးမရှိတော့ဒီတိုင်းပဲစိုက်လိုက်တာပေါ့เนาะဒီတိုင်းပဲစိုက်လိုက်တာမှာခုနမှန်ကလာလीဆိုလို့ရှိရင်အပင်းอ่ะတသေးလေးကိုလीအသေးကအများကြီးသေးပြီးတော့မှအဲ့လိုအကူလေအဲ့လိုဣတပြီးတော့မှလေဟိုတပင်ကတသေးလေးနဲ့တပင်ကကြည့်ရတယ်လို့ပင်ပင်လေးလေးလေးနဲ့ဣတပြီးတော့မှအဲ့လိုအဲ့လိုမျိုးစမ်းမျိုးအများကြီးမှလာသေးတယ်အဲ့ဒါကိုခင်ဗျားကဖះတော့ဟိုဖះစွန့်တော့ကတ်မလို့ဆိုပြီးတော့မှအမေကစွန့်တော့ကတ်မလို့ဆိုမှလာအပွားကြီးအကြီးပဲအကြီးပဲလုံးဝအကြီးပဲမှလာသေးရဘာမှတော့မရှိပါဘူးအာဟုတ်ဆက်ပင်မှာဆက်ပင်မှာအခုမှနည်းနည်းလေးကအရင်မကြည့်တော့ဒါမကြည့်တာကြီးကြံခဲ့ရခိုးလို့ခိုးလို့မရတဲ့ဟာကြီးကြံခဲ့ရတခိုးကလေအဲ့လိုကိုယ်နောက်မှလေကစွန်ရတယ်လေလာပြီးတော့ခိုးသေးတယ်ခိုးသေးတယ်ခိုးလဲခိုးပြီးတော့မြားကခြံလေးကနေပါလာပြီးတော့ဟိုဗာလဲလုံးနဲ့ဆွဲပြီးတော့မှလာသေးပြီပါခိုးသွားတာဘယ်ပြားလေစားကျင်ရင်ပြောဝယ်ကျွေးမယ်တစ်လုံးမှ250တိလာ200နှလုံးမှ500ဆိုလို့ရှိရင်ကောင်းကောင်းစားလို့ရတယ်ကီလိုသေးတယ်မြားကဆိုင်ထဲမှာမြားကပြိုးထားတဲ့အပင်ကိုခိုးတစ်ခိုးချင်တစ်ခိုးချင်နဲ့အဲ့လိုခိုးပြီးတော့မှဟိုလောက်သွားတဲ့တူလေဘလို့ငရဲကြည့်မလဲဆိုတာအင်္ဂလာမရှိမနှောပြတ်အဲ့ဒါမနှောပြတ်လို့ထပ်ဖို့ခိုးဖို့ရှိအမေကတခါကျရင်လည်းလာခိုးတဲ့မြစ်ကလည်းဆွလန့်ပြစ်မယ်တဲ့အပင်မှာလည်းဘာဖြစ်တယ်စောက်မကတ်လို့စိတ်တူရတခါလေမြားကဆိုက်ထားတဲ့ဥစ္စာကိုဟိုလာပြီးတော့အဲ့လိုခိုးတာတော့မင်းကတာမရှိယူနာမရှိဘူးစားကြင်ပြောရဲတလုံးမှာ900တော့မကြောက်ဘူးဈေးထဲမှာပေါ့မပေါ့သိလားအသီးပင်တွေစိုက်လို့ရရင်အရင်ပြောဟုတ်တယ်အဲ့ဒါကိုလာပြီးသူများကစိုက်ထားတဲ့အပင်ကိုလာပြီးတော့သူများကဖျားဆုံးတော့ကပ်ဖို့ဆိုပြီးတော့ဒီအသီးလေးကိုလို့ငါတို့ကဖျားဆုံးတော့ကပ်မယ်လို့မလဲကိုယ်စိုက်ထဲမှာလေးသိရမလားအာမလေးအဲ့လိုချင်းနူးတာရပြီးတော့ဘောကမှအဲ့လိုလေးတာရပြီးတော့နေနေတာအဲ့ဒါကိုတခိုးကတခိုးမှတခိုးမှတခိုးမှသိရတခိုးမှသိရတခိုးမှသိရအာမနှောပြတ်လို့အမေကမနှောပြတ်နေတယ်ဟာကြာခုတ်ပြင်မယ်အပင်လေးတဲ့အဖေဆုံးရပဲဟုတ်တယ်တလေဓာတ်လုံတီးဓာတ်လုံရက်တရောအမမှန်ကလာတီးရောတင်းမောတီးဆိုလေအရန်ကောင်းတာတင်းမောတီးရမယ်အခုမတီးအောင်နော်အခုတီးရောတီးတယ်မမဲ့သေးဘူးအပြင်နောက်ကမျိုးတော်တော်ကောင်းတယ်မဖဲမျိုးအဲ့မျိုးဘဲရဘာမျိုးတွေလဲဩဇေးရောက်ဝင်ရတယ်ဘယ်ဇေးရောက်ဝင်လဲလည်းမသိဘူးအဲ့မျိုးကတော်တော်ကောင်းတယ်အဲ့တင်းမောတီးရပြီတစ်ခေါက်လေးစေးအောင်တက်တာလေဟုတ်တယ်မဟုတ်မခိုးနယ်လို့တခိုးမောက်ပြောကြတာလေမခိုးနယ်လို့တခိုးမောက်လို့တီးလာကျွေးမယ်လို့ဘယ်မှာလဲဒီလိုမျိုးတလုံးမှာ900တော့မရှိဘူးကွာ900မှလည်းပစ်ကျွေးလိုက်မယ်တီးလာအိမ်မှာအိမ်ရှိမှလေးဟိုမှာပပိလေးတွေတောင်မှတိလေးတွေတောင်မှလမ်းမှာတွင်ငါးတော့မတော့မှဝဲကျွေးနေတာစီစီပြတ်ထားတယ်တက်ထားတဲ့ဥစ္စာမီးပြတ်တဲ့အချိန်ခိုးတာတခိုးက
นี่เจ๊ได้เชิญคนสิทวิตถาไปเลยไอ้มาสั่นเราสตองเราชีเลยจ้าเราไม่เปียบอย่างเลยแกเปล่าไอ้มาตถาอันย้ายไปนี่เจ๊ได้เชิญโอ้บ้าวเนี่ยเชิญโอ้ไปลูกโค้งมาติดอยู่ตะโค้งมาแต่โม้ชีลูกไม่เข้าหมู่ตัวดูว่าลิโค้งตะโม้ท่าเนี่ยโค้งตะโม้ท่าเนี่ยไอ้ยาโอ้เอลุมโยยีเล่าตายอยู่เสียใจมากโค้งเสียใจมากโค้งเนี่ยจุดเดิมจำเลยจุดเดิมจุดเดิมแบบเดียวจำเลยจุดเดิมจุดเดิมเอ้ยเฮ้ยเดี๋ยวแบบเดียวเนี่ยจุดเดิมแบบเดียวจำเลยนะไม่จุดสิละไหมไม่จุดสิละจุดเดิมป้าจีนรู้หายอยู่ด้วยเฮ้ยเขาเด้ออะไรโหมาเลยมาใจกูเสียท้ายอะไรแบบเดียวเลยมาแบบเดียวเลยซาเจนรู้เช่นนี้พี่พี่อาทิตย์นั้นมาสู้รู้เช่นนี้ลู่เลยพี่อาลงตีเลยพี่ยกกระเป๋าตัวพี่เนี่ยลู่ด้านลงเนี่ยนั่งฟังเลยเด็กเขาเข้ารู้เช่นนี้กูมีเงินกูด้วยบอกตัวเขาเดี๋ยวมีรู้เช่นนี้ซาเจนมาชี้หน้าตาเป๊ะเลยตีละติดละไปเลยไปรู้ว่าเลยขนาดแบบตัวโอ้ไม่รู้ยังไงแต่แกเอาตรงนี้เอาไปรู้จริงแท้จริงรู้เลยโคตรยากเลยมีอะไรประสานนี่ไอ้ยูใส่โอ้ยยูใส่ก็สุดเลยเขายูใส่เลยป้าที่จังหวะป้าที่เนี่ยผ่านเนี่ยเลยผ่านเนี่ยไม่ผ่านเลยไม่เอาหุบปากก่อนเลยจู่ๆจังหวะสุดยอดเลยจู่ๆเนี่ยไม่ใช่เลยแต่ตรงนี้เนี่ยที่เราคุยกันตรงนี้มาบูมาคว้ามาสุดตามูจิโร่มาบูตามูจิโร่มาหอบบูเนาะที่ไอ้ไม่เปียกๆละกูว่าไอ้ตามูจิเหรอกว่าตามูจิเลยเบบี้ดอตามูจิเพราะอะไรสอเบบี้ดอไอ้มากว่าท้องพี่อะไรยังมาเอ้ยเข้าใจอะไรมีอยู่ดิไอ้เรื่องมีอยู่แบบนั้นเราซึ่งมีอยู่บริโภคแล้วไม่ถึงเนาะเอาที่ไหนตรงนี้แล้วก็เป็นตรงนี้แล้วก็แชร์ในยานี่ก็มาโอ้ตัวโคตรจะตัวโคตรเนี่ยโคตรว่าเราเลยเนาะนี่เราต้องทำมาเข้าใจปีเลยพอเราดีมาปีเลยสอไม่ใช่แค่ตัวไอ้เนาะไฟจีเต๋อเนาะแล้วใครเอาเด็กตัวจีอ่ะตัวเราไม่ใช่เลยความคิดฐานเนี่ยมาเราไอ้มาลาไปเนาะมาเต้าหน้าเรามาข้อปีอ่ะติดละโกตาก็ส่วนพม่าไม่มาไอ้ที่เด็ดยาวมาชิมาตานาวาเลยมาทางนี้หม้อไอ้มาชิเอี๊ยดทวดปีละเนาะไอ้ลมโยตัวพ่อก้ามุโยไอ้ลมโยเส้นนาก้ามุโยมาปีปีละติดละก็สิเลยมันแน่ดับบุโอ้ต้าอุซาลีน้องสาวสุดาตัวกูเราตะเกียร์ท่าเจนนำมาเปียวลีเนาะช้าหัวจุ้ยไล่เหม่ยกูตั้งยังกับใส่ชาเลยค่ะจ้าเราตามูจิลมหกกูก็ยันนายปามาลุ่มหมกปามาปามาลุ่มหมกตามูมจิอูได้ไหมกูที่ชาใส่ชาใส่ปิวท่าเลยกูยันนี่ตาดีอะตามูอาจีเลยไอ้จำรู้ใช่แล้วมากองเพียรเนี่ยบ่เนาะอ้าวกูเจ็บตีนเลยแล้วกูตั้งมือเราไม่ใช่บีเม่โอ้สักชั่วอะไรบ่เนาะอ้าวเบียวจันน่ะป้าจีเจ้าเด๋อนี่ฮงทีมาเข้าเดี๋ยวมาตั้งมีอะจะคงตั้งกระโดดน้ำมันนี้บ่เนี่ยจิโร่จิโร่เลยเขยันตีเลยมาแม่งลาตีน่ะมาด้วยแล้วอู้มาหัวไปเลยเจ้ากูจุดตุจุดตุอ้าวมาจีเหรอจีนี่ย้ายไปทีมาดีเหรอมาเลยอ่ะถ้าเอาเตยไปแข่งแข่งไงตะโก้อ่ะถ้าตะลงอ่ะป้วนนี่โค้จเนี่ยตะโก้ล่ะโค้ดูมาเอาก็จุดตรงนี้เปียบๆมีเอาก็จุดตรงนี้เลยจ้องดิพนักงานไปดรอซีทํามาเลยเนาะดีๆมาถ้าจะเอาหัวนี่เมตาบาแล้วเมตาหลุดมาดันตะหลงดันตะหลงดันตะหลงเยอะดิดันตะหลงดิไอ้ยันดันตะหลงเยอะจริงอ่ะเลยดันตะหลงดิอะยันติอ่ะอะยันติอ่ะขยันกระตอตีล่ะตะมาเป็นยันตาจีอ่ะเฮาเตยลูกถ้าหัวดันตะหลงตะมูจิลงหมดปูกว่าติล่ะสิโค้เนี่ยโค้น่ะเหมียวเลยอะลูกအမေအပြောစားချေဝယ်သေးမယ်အဲ့လိုတကိုးလာမကိုးနဲ့မေတော့တာဘနောပြန်နေရင်ချိန်မယ်အဲ့မှာတင်းမောတီတင်းမောတီကလေတီးလို့ရှိရင်လေစားချေပြောဝယ်သေးမယ်အဲ့ဒါတော့နာမသိနေကိုကအော်ဘဲနဲ့ငယ်ငယ်လိုက်တာဟုတ်တယ်အာအာဒီမှာအဲ့တင်းမောတီကလေအရန်ချိုတာတိလားအိမ်မာလေအရန်ကိုချိုတာပြင်ပြဆိုအဲ့တင်းမောတီဒီတိုင်းစားရန်ကောင်းအဲ့တင်းမောတီပင်ရအာနောက်မှာနှစ်ပင်ရှိရအခုသေးအတိရအဲ့လောက်ပဲရှိတော့အရင်တော့အတိရခရမ်းကဆော့မှုခုနကခရမ်းတီอ่ะขยันซะต้องบอกขยันดีป่ะเนาะไม่ขยันดีไตอ่ะน่าไล่ตาให้ขยันดีน่าซ่าเนี่ยขยันดีน่าไล่ตาขยันดีเลยใจล่ะโมยโมซ่าเลยโมซ่าเลยโอ้โหดีมากขยันดีโอ้มาดีเต็มว่าไปตะเปียแล้วตอชิเลียถุยไปไล่ตากล้วยน่าไล่ตาให้ขยันดีอ่ะบะเน่ไซด์บีนตีอ่ะเลยไปพี่แกมะเน่ไม่ตั้งไม่จ๋าอูเนาะเมยเนาะอะล่ะโอเคก็ต้องขยันที่แค่นี้อ่ะพี่กองมีว่ามังกราตีอ่ะไม่จ้างเนาะไอ้จะมาใจดิชิล่ะวะชอบเราไม่กลับอ่ะวะดิตะเล่เราไม่เป็ดดิเตยจ๋าเลยมีเป็ดนี่แหละกูเป็นน่ะกูหลินเนี่ยนี่แท้ออกไล่ออกมาพุ่เลยพุ่เลยพุ่เลยมีเป็ดนี่ลูกไปเลยม้อไล่ตาม้อเลยลูกใครม้อนี่แหละเป็ดเด้ลูกมาไอ้ชิต่อออกมาอ่ะอะไรก็ပြောချက်လာပါအဲ့ရှင်းမှာတော့စိုက်လို့တော့မရအောင်ဘယ်လိုမျိုးချက်အကြည့်တော့မဟုတ်တော့လေအိမ်ကပြေးဆောက်ထားဆိုတော့အဲ့ရှင်းမှာတော့တမာပဲမရှိရဲ့အဲ့ရှင်းမှာတမာအဲ့ရှင်းမှာတော့တမာပဲမရှိရဲ့အဲ့ရှင်းမှာတော့တမာပဲမရှိရဲ့ဟဲ့တော့ကိုရေးတော့ကိုရေးတော့
นอบเจ็ดเลยขาดเลยสักเดียวเนี่ยตัวมีดูอ่ะพี่ยังอ่ะไม่อยู่เปล่าค่ะมังลาดีลูกพี่ยังโอ้ส้นหลงกับบิลูเชนลูกมังลาดีอันใหญ่ที่หนึ่งบิลูป้อนเลยส้นหลงเชนป้อนเลยอันที่ดีส้นหลงกับบิลูตั้งหนูจุ้ยหนอนมาพี่ยังมังลาดีอาใจด่าดิอันนี้อุตส่าห์กูเลยส้นหลงกับบิลูเชนสามเอ็ดลูกใจเย็นท่าอะไรบ้างเนาะที่ก้าส้นหลงกับเชนเนี่ยสิบบาทกูอ่ะกูตีลูกส้นหลงกับเนี่ยสิบท่าอ่ะกูโค้งกันเลยกันมันนอบเจ็ดตัวอันหนึ่งมันนอบเจ็ดเนี่ยยังมาเล็กเก๋ๆติดยาเลยลูกติดยาเลยกองร้องติดยาเลยเนาะถ้าไม่มาติดยาว่าไอ้แช่เนี่ยแช่เนี่ยเนี่ยแช่ขัดตาตูเรียกว่าอะไรขัดท้ายเลยขัดท้ายเนี่ยตูนี่เนาะอันนั้นมากระซงนอกก็แช่แช่อันลูกก่อนเนาะไอ้อันลูกมาตัวว่ากระซงเยอะดีกระซงแค่ยี่สิบเลยยังเราไม่เจ็บเอาหรือแต่ชาวเสือไปมาเท้าก็เสือเนี่ยมีปูเลยลูกขันตาเนาะเจ็บลูกเนี่ยเจ็บไม่ได้เลยเท้าก็มูลูแบบเรียกว่าอะไรมันจะเป็นอะไรนะไม่ก่อนเราการเลยเนาะเพราะอะไรเพราะว่าอะไรแช่เลยว่าน้ำมาไปด้วยน้ำมาแช่ในแช่ชีดีแช่ลูกไอ้มากระซงนี่กระซงยัดดีป้าเหนียบเนาะตัวกระซงนี่ลาคู่เลยมาเล่นละลิ้มแมงค่ายตาชิลิมาลิโก้เมาลาซงกินบีเด้กินเซนบีเด้เนาะไม่แก่อัดจักรเลยแย่จะดูเต็มมาเลยก็ตาลองจะดูไม่เบาหูเลยเนาะว่ายังคงกันลูกเชนเลยไอ้ลาเลยบ้าลูกซาตินาลีไปวิ่งลงจับบูโลวิ่งมีเลยวิ่งแต่เด้ลูกก็เจ้าว่าเมย์ลูกเนาะตัวใหญ่เนาะก็ลองแค่เตี้ยเปียวเมียมีตาสุดสุดลงเนาะการอะไรปูไปเลยอาม่าอะไรแต่พอเขามองลีเดียวยิ้มมาลีเขาชอบไปยิ้มมาลีเดียวถ้าชีไรมาสุดเชียงคิดติดอยู่เมียแต่เอาแต่พอเขามีเรามาแต่แกโอ้เส้นยิ้มเส้นหน้าเขาเนี่ยดีไซน์ฟอนต์มีตาสุดกว่าเนาะวิจิตรจะมาเลยลูกเนาะมีเพี้ยนเลยมีเพี้ยนเลยเนาะไอ้เนี่ยคุณจะมาลาบไปเพี้ยนเลยมีเพี้ยนเลยเส้นยิ้มเลยถ้าสุดเชียงพอตั้งไรตัวมันเนาะว่าน้ำมาจุดตัวมาจับลูกจุดเช็ดจุดตัวมาจับเด็ดนี่จะเช็ดปัจจัยด้วยต้องกระเช้าขยุ่ยขยุ่ยเลยมูยาดิสอะไรชูอะไรอยู่ด้วยเนี่ยมันนี่จะเอาลูกพี่หลานกูหรอจะดอกไหมจะดอกไหมจะมาเส้นยาตัวพี่เพราะฉะนั้นกับพี่สาวเมื่อสุดเลยดีเลยสุดหน่อยเลยมันก็ยังสาเลยสาทำจะทำสิ่งเหล่านี้สาลุยาไปทำไมไอ้ตะคู่เลยเปล่าจะน่ะสาจินลูเชนเวจุ้ยเมย์ลาบาต้องมาเนาะสาจินลูเชนเปล่าบาเวจุ้ยเมย์ตุ้มยาห่อมาคู่บาเนี่ยเนาะมันน้องพี่เด็ดเนาะมันน้องฮาริพี่เด็ดตุ้มยาห่ออยู่อะไรอยู่ดียาหนีได้เลยเข้าเดียาเลยมาเลยเอามาจะมาอีกกูใส่เดี๋ยวเข้าเดี๋ยวจะมาอีกกูใส่มาตั้งกะจี้หลายต้องจะต้องเดี๋ยวเว้ยหลิมดิเนี่ยต้องจะเนี่ยต้องจะต้องเนี่ยมาสู้เนี่ยเราแล้วสำหรับเราบ้างเนาะอันนี้มีอะไรโอเคจะมาอย่าพอได้เดียวอย่าพามีคันนี้ฮะเข้าเดียกะจี้เดียวพาเดียวเลยฮะรู้ปะยะพายังไงฮะจะไปอะไรก้องเลยจ้ะวิเลียลูกพี่อะไรตามีฮึเฮ้ยทุเรียนแต่ตามีอะกูนู้นเลยบ่ตาซ่าพี่เลยพามาซ่าตามีฮะตามีอะชอบตากูตุ๊บเดียววิเลียตามีไม่ใช่ตุ๊บตีวิจิเนี่ยมีพี่อะไรตัวไม่รีเหยียบกะยืนว่าอะไรพี่กูเนี่ยสบายอะไรไม่อยู่นู่นยี่สิบเอ็ดนะครับตุ้มยี่อะเฮ้ยงานครับตุ้มยี่เฮ้ยชิดใจเฮ้ยมาจีเนี่ยแต่สายอยู่จีเนี่ยนะแต่สายอ่ะแต่เส้นเหมือนกันแต่เช่นใจเดียวนะมูลินันเนี่ยตุ้มยี่ที่มาจีเนี่ยอย่างนี้โอ้ลูกสบายที่ได้ลูกที่จ้าเนี่ยเอาไว้เข้าไปเชียร์นะนี่อะจะกูเชียร์ต่อเฮ้ยให้ยกกระชี้อะตามีจะไปยังไงเราไล่กันฮ่าว่าติดนี่เลยติดนี่เลยทุกคนตามีอยู่มันเล่าเสร็จนี่ตามีอยู่อามาว่าชอบมากกันแล้วสาวนี่เท่าไหร่ปะตามีมอคลีนี่เท่าไหร่ปะดีๆตามีเล่าเสร็จนี่มาเช่นไรได้แต่ลีไอเดียเฮ้ยอามาว่าจริงนี่ละตูตีกว่าเลยตีวีอพยาจริงเนี่ยตูมีเพี้ยนเลยตูอพยาเลยเพี้ยนฮะไอ้เราจริงเชื่อได้ด่าเฮียนี่ใหญ่พ่อภาษาอีกแฉะจะเป็นยังสักกะตัวละหลายเนาะไอ้บ้าแล้วตูไม่รำไม่ใช่นะไม่ใช่นะไอ้มาเมื่อไหร่มาแล้วตูตีวีจริงไหมมาเลยตูตีวีจริงนะดูที่ไหนล่ะชุกอะเอามาตู้แจ๊ดเนี่ยว่าหัวจีบเลยนั่นรับไม่ได้ก็น่ามีอะเยอะมีอะแต่มีสาวแต่มอเตอร์ไซค์จีบมาจีบเดียว
หายเลยนี่ฮะชิมูเนี่ยเฮ้ยชิมูเลยอ่ะจะไม่ทุกท่านทราบดีกว่าฮะวันนี้ก็ตลาดตุยดาลิโอจีเลยมาอุ้งเส้นมะกอกูเอ๊ะตัวเส้นมะกอกูตัวตุ้ดีบีจีเนี่ยอะไรไปอเมย์ไม่ตัดเด้จะไปหาเลยเฮ้ยน่าเลยด่าอ่ะพี่เว้ยจะไปหาจีนี่พี่ตู้เว้ยตู้มาจีนี่ล่ะอะมิอ๋อไม่ได้ดีท้ายเปลี่ยนไม่ได้ดีท้ายเปลี่ยนไม่ได้ดีท้ายเปลี่ยนဟုတ်တယ်အမေကိုစိတ်မဝင်စားသူ့ဖေဟဲ့ဘလို့လုံးရလဲတမီးပေါင်းနေဖြက်ကကတ်တယ်တမီးကတ်ကျင်လားကတ်ရှကီရာရှကီရာရေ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 အရင်စိတ်ဝင်စားနေပါတယ်ဒေါ်ဘီလီယံဘာလီစိတ်ဝင်စားနေရလဲဟဲ့ဘယ်မှာတလားဟာတူဟာတူသမီးသမီးတူသမီးတူတူတူဟာစပင်းအပြိုစပင်းလေးဖြစ်နေပြီစပင်းလေးရတယ်နော်လေးမစီးတလားဘောနီပါမွချစ်တယ်မွချစ်တယ်အရင်ချိန်တာပဲကောင်မလေးကဟေးကောင်မလေးဟေးချစ်စရာကော